텐트가 흔들린다. 무섭다. 전부 다 멀쩡하더라. 다 안에 이거 뭐니? 아, 똥 같아. 땡김치. 맛있겠다. 지금부터 샌디 그쪽으로 하면. 삼겹살 구울 건데도 기름 부은 거? 아까 물로 못 들어가지고. 자. 됐다. 나야? 어떻습니까? 맛있어요. 아, 맛있냐? 맛있지? 국물 하나 먹을래? 까주세요. 맞네, 끓는 물이 없어서 어떡하지 했는데. 이미 계속 끓어있는 물이 있는데요. 그러니까. 예. 불안하다. 됐습니다. 먹어봐 이거. 내가 자주 먹던 거야. 나도 군대에서 자주 먹었어. 아 그래? 쇼. 등 켜? 등 켜. 얘는 무조건 있어야 된다던데? 별로야? 잘 모르겠어. 굵게 썰어서 그런가? 무슨 맛인데? 해맛. 아니. 박정우표 김치찌개. 앞에도. 맛있어? 응. 병원에서 일하는데 어떤 환자 나한테 반찬 하나 할 줄 알아? 이러는 거야. 내가 아니요? 이랬지. 여자가 반찬 하나 할 줄 알아야지. 그래서 내가 요새 남자가 요리를 또 잘해요. 이랬지 내가. 이제 장 만드는 건가요? 그냥 참기름 넣는 건데 여기. 술올라. 은정이 오늘 술 온다고? 술올라. 기분이 좋잖아. 참기 너무 많이 뿌리는 거 아닌가요? 소금장인 줄 알겠어요 아저씨. 그러네. 소금장인 줄. 야, 내 실수했네. 원래 그 견과류 좀 들어가지 않았어? 그 막장에? 들어가냐고. 몰라. 내가 그것까지는 할 줄 모르겠어. 하지 말라. 하지 말라. 아. 여보세요? 누구세요? 색깔 봐. 하나. 우와. 뜨거워? 비주얼 죽인다. 이게 왜 치우는 걸까?